자 이 깡통을 가지고 마술을 하나 할 거야. 혹시 친구 나 도와줄 수 있어요? 진짜? 잠깐만 나와줘요. 여기로? 우와 우리 친구랑 한 번 박수. 이 더운데. 마술사랑 마술 해본 적 있어요? 없어요? 없는 것 같지? 혹시 마술을 그럼 모르겠다. 마술사랑 마술할 때 꼭 필요한 게 있어. 돈이야. 돈 좀. 없나 봐요. 돈 없어요? 친구 돈 안 가졌어? 저기 아빠한테 있어? 그건 아빠 돈이고. 그건 아빠 돈이고. 네 돈. 없어? 알았다. 알았다. 응. 없으면 반말인데. 알겠어. 근데 어? 아저씨가 보니까. 너 덥지. 모자 씌워줄까? 아니. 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 이거 쓰면 더 넣을 것 같아. 내가 보니까 너 돈이 있어. 너 만약에 아저씨가 너한테 돈을 찾으면 동전 하나당 꿀벌한데 어때? 눈을 안 마주치면 돼요? 별로야? 알았어. 잠깐만 기다려봐. 근데 내가 찾았어. 여기 있단 말이야. 이렇게 이렇게. 이렇게 보고 여기 동전이 있습니다. 보이시죠? 보이시죠? 보이지? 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 안 보여? 멈춰줄까? 멈춰줘? 천천히. 자. 동전. 없어? 마술이야. 마술. 있다 그래야 돼. 자. 있어요? 없어요? 마술이야. 마술. 있다 그래. 없어? 있는데. 가지 가지. 오. 가지 가지 말고 가지 떨어졌잖아. 자. 믿어야 돼. 한번 후 한 번 불어볼래? 믿어야 돼. 믿으면. 얼마? 우와. 피넛죠? 얼마예요? 5만원. 5만원? 5백건. 오. 5백건이 나왔어요. 오. 신기하지? 다시 한번 보이실게. 여기 잘 봐야 돼. 하나. 둘. 셋. 오. 이제 보여? 여기 있잖아. 안 보여? 1명. 보이지? 고마워. 이게 점점 마술에 빠져드는 거야. 여기 보이지? 여기 보이지? 꺼내볼게. 이렇게. 자기가 본 게 맞는 짓이고 왜 이렇게 시끄럽고 있어요. 여기에 구멍이 있잖아. 구멍 보여요? 구멍 보이지? 여기다가 넣을 거야. 잘 봐. 둘. 그리고 다시 꺼내면? 이렇게 떨어지기도 해요. 오. 신기하지? 근데 아까 보니까 앞에 보고. 앞에 보고. 앞에 보고. 앞에 보고. 네 머릿속에서 여기 또 있어. 이렇게. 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 오. 이렇게 뽑아내면. 나오다. 나이마이. 여기 하나 나오세요. 봄전이 개똥 나오는데. 어. 잠깐만. 아. 한 번 해볼래요? 아. 앞에 보고. 앞에 보고. 보이세요? 얘. 이 빨간 지 얼마 안 됐나 봐. 어. 오. 우리 아기들 의자 갔다 왔어요? 어. 아니겠잖아요. 귀가 치우던데. 어. 잠깐만. 옆으로 살짝만 숙여볼래? 숙여봐요? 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 다 숙였어? 되게 뭐가 많았어요. 귀에. 어머. 어머. 우와. 이거 가짜라. 소리만 나자고 난 니꺼야. 니꺼야? 대답이 없어. 너 정직하구나. 니가 한 번 해볼래? 니가 한 번 해볼래? 이렇게 숙인 다음에 옆으로 숙이는 거야. 옆으로 숙여봐. 숙인 다음에 니가 머리를 치는 거야. 우와. 나 봤어. 오. 오. 뒤에다가 동전 넣고 다니면 안 돼? 그렇지. 다시 넣어주세요. 오. 하하하하. 어. 아저씨 잘 따라하면 너도 마술 할 수 있는데 해볼래? 슬슬 덥지. 빨리 들어가야 되니까. 자. 손 들고. 발 한 번 쿵. 잡아. 후. 그 다음에 여기다 넣으세요. 오. 잘하는데. 마술사. 한 번 더 해볼까? 너무 덥지. 들어. 잡아. 후. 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 그 다음 넣어. 너. 후. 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 우리 친구 되게 잘했어요. 악수. 혹시 뒤에 뭐 보여요? 저거 보여요? 저거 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 저거. 후. 후. 자 우리 고생했던 친구한테 박수 한번 부탁드리겠습니다. 후. 후. 잘했어 잘했어. 되게 덥지 되게 덥지. 저쪽으로 가가지고 그늘에서 좀 앉아서 물 좀 마시고 있어. 알았지? 후. 후. 여기가 엄청 더우니까요. 누군가를 굴러내서 마술을 하기가 되게 힘들어. 와. 근데 나 돈 많이 벌었다. 고마워. 니 덕에 번 거야. 후. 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 후.